たこそ賛美受ける方、最高の賛美捧げる。主の臨在に、主の臨在に感謝の心を今も持っていき、主の皆たたえる。この力が下るため、今心から叫ぶよ、ハレルヤと。あなたこそ賛美受ける方、最高の賛美捧げる。あなたこそ、あなたこそ賛美受ける方、最高の賛美捧げる。もう一度主の臨在に、主の臨在に感謝の心を今も持っていき、主の皆たたえる。主の力が下るため、今心から叫ぶよ、ハレルヤと。あなたこそ賛美受ける方、最高の賛美捧げる。あなたこそ、あなたこそ賛美受ける方、最高の賛美捧げる。すべては主から、すべては主から下される。力、恵み、憐れみも今主によってすべてから解放されて踊り歌う。すべては、すべては主から下される。力、恵み、憐れみも今主によってすべてから解放されて踊り歌う。あなたこそ、あなたこそ賛美受ける方、最高の賛美捧げる。あなたこそ賛美受ける方、最高の賛美捧げる。もう一度、あなたこそ、あなたこそ賛美受ける方、最高の賛美捧げる。あなたこそ、あなたこそ賛美受ける方、最高の賛美捧げる。最高の賛美、最高の賛美捧げる。神様に栄光の拍手を捧げましょう。アメン。私はすべてのこと、私はすべてのこと福音のためにしているだろうか。私の口の言葉と心の想い清めてください。あなたの十字架の、あなたの
오늘은 창세기 마지막 본문입니다. 今日のメッセージは創世記の最後の本文となります。 용서에 대해서 한번 생각해 보고 싶어요. 許しというものについて今一度考えてみたいと思います。 베드로가 어느 날 예수님께 묻습니다. ペテロがある日イエス様に質問しました。 주님, 제 형제가 제게 죄를 지으면 몇 번이나 용서해야 합니까? 7번까지 해야 합니까? 라고 질문합니다. ペテロはイエス様に、先生、兄弟が私に罪を犯したならば私はそれを何度まで許すべきでしょうか、7度まででしょうかと聞きました。 7번만이 아니라 70번씩 7번이라도 용서해야 된다 이렇게 이야기했어요. イエス様はそれに対して7回だけでなく70回を7回でも許しなさいと言われました。 베드로는 한 번 용서하기도 힘든데 7번이나 한다면 굉장히 용서를 많이 한다고 생각했는데 예수님은 70번을 7번씩 하라고 하셨거든요. ペテロは1回許すことでも難しいのに7回ならば上等だろうと思いながらイエス様に聞いたのにイエス様は70回を7回でも許しなさいと言われました。 여러분 한번 생각해 보십시오. 나를 속인 사람, 나를 괴롭힌 사람, 나에게 학교에서 폭력을 가한 사람, 또 나를 학대한 사람, 또 심지어 내 인생을 송두리째 망쳐버린 사람을 여러분 용서할 수 있겠습니까? 皆さんももし考えてみてください。自分を苦しめた人、自分に暴力を振るった人、あるいは自分を迫害した人や、自分を騙した人、あるいはもしかしたら自分の人生をもう丸ごとめちゃくちゃにしてしまった人を皆さんは許すことができるでしょうか。 여기에 있는 저는 솔직히 여러분들한테 이야기하지 저는 용서할 수 없습니다. 今皆さんの前に立っている私も正直許せないと思います。 용서하기 어렵다 생각합니다. 本当にそれは難しいことです。 내 인생을 망쳐버린 사람은 어떻게 용서할 수 있겠습니까? 自分の人生をめちゃくちゃにしてしまった人をどのように許すことができるでしょうか。 내 마음을 아프게 하고 나를 잠못 들게 한 그 사람을 내가 어떻게 용서할 수 있겠습니까? 自分を苦しめて自分に悪くした人を本当にどのように許すことができるでしょうか。 한 번도 아니고 베드로처럼 7번도 아니고 70번씩 7번이라고 용서하라고 하셨는데 대체 이게 가능한 일일까요? 一度にとどまらずペテロが言ったように7回でもなく70回を7回でも許しなさいと言われましたが、果たしてこれが可能なことでしょうか。 결론부터 말씀드리면 예수님은 그렇게 해야 된다고 말씀하십니다. 結論から申し上げるならばイエス様はそのようにしなければならないとおっしゃられました。 그것도 한 번 용서가 아니라 끝까지 영원히 용서해야 된다고 말씀하십니다. それもそれを一度許すだけでなくそれを永遠に最後まで許していなければならないと言われました。 납득이 되지 않겠지만 한번 잘 들어보세요. 納得がいかないかもしれませんがちょっと聞いてみてください。 완전한 용서라는 책을 쓴 R.T. 켄달 목사님이 계세요. 完全な許しという著書を書かれた R.T. ケンダルという先生がいらっしゃいます。 그 목사님은 완전한 용서라는 책을 쓰면서 이렇게 우리에게 조언을 합니다. その先生は牧師先生なんですけれども、その本を完全な許しという本を書きながら私たちにこのように助言をしています。 오늘도 용서하고 내일도 용서하고 올해 곧도시 올해도 용서하고 내년에도 용서하고 평생 쉬지 말고 용서하라 이렇게 말씀하십니다. その著書の中で今日も許し、明日も許し、今年も許し、来年も許し続け、一生の間それを許し続けなさいというふうに言われました。 여러분 쉬지 말고 기도하라는 성경 말씀 알고 계시죠? 皆さんも休まず絶えず祈り続けなさいという御言葉は皆さんもよくご存知だと思います。 목사님의 이 말씀을 이렇게 이야기를 하시더라고요. 쉬지 말고 기도하라 하신 예수님의 그 말씀을 성경 말씀을 쉬지 말고 용서하라 이렇게 말씀하십니다. この先生はその休まず絶えず祈り続けなさいという言葉を休まず絶えず許し続けなさいというふうに言いました。 쉬지 말고 용서하래요. 絶えず許しなさい。 왜냐하면 오늘 용서를 내가 했잖아요. 그러면 내일 용서하겠습니다라고 하지 않으면 오늘 용서해놓고 내일 내 마음 가운데 내가 저 사람을 저 친구를 왜 내가 용서해야 돼? 라는 억울한 마음이 들게 된다는 거예요. 그래서 오늘 용서했다고 해도 내일 용서하고 또 모레도 계속 용서해야지 된다라고 이야기를 합니다.
なぜならば今日そのある人を許したとしてもそれが次の日になってもその人を許すと心に決めなければ自分の中でなぜその人を私が許さなければならないんだという理不尽な気持ちに駆られるからです。ですから今日許しても明日も許しその次の日もその人を許すと、決め続けなければなりません。 우리 친구들도 그런 경험 있잖아요. 내가 저 친구를 오늘 용서했어요. 아, 내가 너를 용서할게. 용서했어라고 해도 그 다음 날 아침에 일어나고 나면 마음속에 해결되지 않는 마음이 있어가지고 내가 피해자인데 왜 저 친구를 내가 용서해야 돼? 나는 마음이 스물스물 이렇게 마음속에서 이렇게 생긴다는 거예요. 皆さんも経験があると思うんですけども自分の友人とかをまあいいよ許すよって許してあげても次の日朝起きた時そのことを思い出すと私が被害者なのに私が悪いことされたのになんで私がその人をわざわざ許さなければならないんだろうという気持ちに駆られどこか心の中で不満や恨みが少しずつ湧き上がってくるんです。 그래서 목사님은 오늘 용서하고 내일도 용서하고 그 다음날 평생 동안 용서해야지 내 마음속에 사탄이 나를 흔들지 않는다는 거예요. 내 마음과 사탄이 틈타지 않는다는 거예요. 그래서 매일매일 평생 동안 용서하라고 하는 것입니다. ですから今日許したとしても明日も許しその次の日も許しそれを繰り返し続けて一生の間許し続ければサタンが悪魔が心の中に現れずにそれをきっぱりと断つことができるのです。 심지어 목사님은 또 한 가지를 더 조언합니다. 용서할 뿐만 아니라 정말로 너가 저 친구를 용서한다면 저 친구를 위해서 저 친구가 잘 되기를 바라는 마음으로 축복하고 기도하라고까지 합니다. その RT ケンダル先生はそれだけじゃなくもう一つの助言をされました。その人を本当に許すならばその人が祝福されるようにその人が全てうまくいくようにその人のために祈ってあげなさいと言われました。 저 친구가 정말 하나님 잘 되게 해주세요라고 축복하는 기도까지 해야지 진정한 용서가 되었다는 거예요. そのように神様に向かって神様あの人を助けてあげてくださいあの人の人生が良くなるようにしてくださいそのようにその人を祝福するように祈ってこそが本当に許したということだと言うんです。 마태복음 5장 44절에서 예수님께서도 너희 원수를 사랑하고 너희를 핍박하는 사람을 위해 기도하라 이렇게 말씀하셨습니다. マタイの福音書5章44節でもイエス様はあなたの敵を愛しあなたを迫害する者のために祈りなさいと言われました。 용서하기도 힘든데 저 친구를 위해서 축복하는 기도를 하라고 하셨어요. 頑張って許したのにさらにその人のために祝福されるように祈りなさいというんですね。 그래서 예수님도 용서라는 것은 상대방이 잘 되도록 상대방의 축복을 위해서 기도하는 데까지 가야지 용서라고 말씀하셨던 거예요. ですからイエス様も相手が本当の許しというのはその許した相手がうまくいくように神様から祝福されるように祈ってあげてまでこそが本当の許しだとイエス様も言いました。 그럴 때 진정으로 내 마음 가운데 자유함이 있고 그 용서하지 못한 모든 마음으로부터 해방감이 생긴다는 거예요. そうした時に私たちの心には本当の自由その本当に許した時の解放感が私たちの心に満たされるのです。 그것이 참 용서의 의미입니다. それが本当の許しの意味です。 그래서 용서는 축복이고 은혜예요. ですから許しというのは祝福であり恵みなのです。 용서의 축복은 상대방이 더 이상 죄 의식을 갖지 않게 할 뿐만 아니라 내 자신이 용서하는 내 자신도 완전한 자유를 누리게 될 때 완전한 용서가 되었다는 거예요. ですから本当の許しの祝福というのは相手がその罪の罪悪感に苛まれることがなくなるだけでなく自分も心の中に心が本当に自由になるという祝福こそが本当の許しです。 그래서 용서하는 것은 축복이라고 말씀하시는 것입니다. ですから許すことは祝福であると言っているのです。 더 나아가서 그 용서라는 것은 내가 피해자지만 내가 나에게 주는 최고의 선물이라는 거예요. ですからその許しというのは自分が被害者であったとしても自分に与えることができる最高の贈り物でもあります。 그런 측면에서 용서를 받는 사람보다 용서를 하는 사람이 더 축복된 사람인 거죠. ですから実は許しを受ける許される人よりもむしろ許しを与える許す人の方が祝福を受けるのです。 오늘 성경 말씀에서는 이런 완전한 용서를 실천한 한 인물이 있습니다.
今日の本文の御言葉ではこのような完全な許しを実践した一人の人物が登場します。 미움과 증오와 고통과 아픔을 사랑과 축복으로 바꾼 인물이에요. 憎しみや苦しみ、痛みというのを祝福に変えた人物です。 바로 요셉입니다. それがヨセフです。 요셉이 형제들의 미움을 사서 구덩이에 빠져서 이스마엘 상인에게 팔렸습니다. 이집트로. ヨセフが兄弟たちの恨みを買って空の井戸の中に入れられ、そして奴隷商人に売られてしまいました。 이집트에 팔린 요셉이 또 종으로 팔립니다. 보디발의 집으로. そしてエジプトに売られたヨセフはポティファルの家に売られるんですね。 비록 종이었지만 열심히 일을 했어요. 그래서 하나님께서 함께 하여 주셨기 때문에 여러 사람들한테 신뢰를 받았어요. そこでしもべ、もちろん奴隷として働いてはいましたが、それでも非常に忠実に働いていたため、多くの人から好意を受け信頼されていました。 근데 보디발의 아내로부터 유혹을 받다가 그걸 뿌리치면서 누명을 쓰고 감옥까지 들어가게 되죠. しかしながらポティファルの妻から誘惑を受け、それを断る中で濡れ衣を着せられ、冤罪によって牢屋に投獄されてしまいました。 근데 그 감옥에서조차도 굉장히 열심히 성실하게 일을 했습니다. 하나님께서 늘 함께 하셨기 때문에 굉장히 인정을 받는, 굉장히 축복된 그런 어떤 삶을 또 살게 돼요. 그 안에서도. ですが、牢屋の中で囚人としても非常に忠実で素晴らしい人で、神様が共におられて本当に素晴らしい人で多くのことを成しました。 어느 날 그 감옥에 바로의 궁정에서 두 명의 술 관원장하고 떡 맡은 관원장을 만나게 됩니다. そして同じ牢屋の中にある日、パロの給仕役で、お酒の給仕長とパンを作る給仕長が投獄されました。 아마 그 사람들도 정치적으로 무슨 오해가 있어서 아마 감옥에 갇힌 것 같아요. おそらくその2人も何か政治的な誤解があって、投獄されたものだと思われます。 관리로서 그 감옥을 관리하고 있었기 때문에 요셉이 관리하고 있었기 때문에 그 사람들도 잘 알고 지내고 있었어요. そしてヨセフはその当時、牢屋の中でもリーダー的な監視として過ごしていたために、その2人もよく知っていました。 근데 어느 날 술 맡은 관원장하고 빵 맡은 관원장이 시무룩하게 이렇게 고민에 빠져 있는 거예요. そしてある日、そのお酒の給仕長とパンの給仕長が非常に暗い顔で沈んだ表情で何かを考えていました。 그래서 요셉이 무슨 일이 있는가요? 이렇게 물어본 거죠. それでですね、ヨセフが何かあったのですかと聞きます。 두 사람도 이상한 꿈을 꾼 거예요. 굉장히 꿈을 꿨는데 이게 무슨 꿈인지 잘 모르겠다는 거예요. そしてこの2人は夢を見たんですね。ある夢を見たけれども、どういう意味なのかわからないと悩んでいました。 그래서 요셉이 제가 하나님의 지혜로 말씀드리겠습니다. 이렇게 이야기를 해요. そしてヨセフは私が神様の知恵によってそれをほどいて見せましょうと言いました。 그래서 빵을 맡았던 그 관원장은 3일 후가 되면 당신은 죽을 것입니다. 근데 술 맡은 관원장은 3일 후에 다시 복직이 될 것입니다. 이렇게 예언이라고보다 하나님의 말씀을 전합니다. そしてその夢を解き明かして彼は、パンの給仕長は3日後に殺されるだろうと、そしてお酒の給仕長は3日後にパロのところに戻るだろうというふうに神様の御言葉を与えました。 근데 정말로 3일 후에 그렇게 말한 대로 빵을 관리하던 관원장은 정말 죽게 되고 술 맡았던 관원장은 다시 바로의 왕궁으로 다시 복직이 된 거예요. そして驚くべきことに、本当に3日後に、パンの給仕長は、処刑され、お酒の給仕長はパロのところへ王宮へ戻ることができました。 근데 복직이 되기 전에 이렇게 이야기해요. 당신이 만약에 바로에게 왕에게 다시 복직이 되면 저를 좀 기억해 주십시오. 저는 정말 죄를 짓지 않았습니다. 저를 좀 기억해 주십시오라고 부탁을 하죠. そしてヨセフはそのお酒の給仕長が復職する前にですね、王宮に戻る前に、私は冤罪です、どうかパロのところへあなたが戻ることができたら私のことを思い出して話してくださいというふうに頼みました。 근데 복직이 되고 난 다음에는 완전히 잊어버렸어요. しかしながらそのお酒を給仕する人は、そのことを復職した後完全に忘れてしまいました。 근데 어느 날 바로 왕이 또 꿈을 꾼 거예요. そしてパロがですね、ある日夢を見ました。 도저히 이 꿈은 굉장히 흉측한 꿈인데 도저히 이해할 수 없는 꿈이었어요. 非常に奇妙な夢でしたが、この夢を理解することができませんでした。 그래서 이 꿈을 만약 해몽할 수 있는 사람이 있느냐, 그 나라에서 지혜로운 있는 사람들에게 다 물어보라고 그래요.
そしてその国中の学者や賢い人たちを集めてこの夢を解き明かすことができるかどうか聞きました。 근데 그 꿈을 아무도 이해할 수가 없어요. しかしながらその夢の意味をですね、誰も答えることができなかったんですね。 근데 그 순간에 어떤 생각이 들었겠어요? 술 관원장이 しかしながらその瞬間、お酒の給仕長はあることを思い出しました。 아, 내가 감옥에 있었을 때 내 꿈에 대해서 해몽해 준 사람이 있었지, 요셉. 이렇게 생각이 떠오른 거예요. その人は、牢屋にいるとき、私が夢を見たとき、私の夢を解き明かしてくれたそのヨセフというヘブル人がいたなということを思い出しました。 그제서야 기억이 난 거죠. 그래서 그 사람 불러다가 이 꿈 이야기를 해줍니다. その時になってやっとそのことを思い出して、パロに言ってその人、ヨセフを呼び出しました。 근데 하나님의 지혜로 꿈을 해몽을 합니다. そして神様の知恵によってその夢を解き明かします。 앞으로 7년 동안은 대풍년이 될 것입니다. 먹을 게 많을 것입니다. 그렇지만 7년의 풍년이 끝나면 앞으로 흉년이 올 건데 정말 먹을 게 없어서 다들 죽게 될 것입니다. 이렇게 이야기를 해요. これからその夢の意味は、これから7年は豊作に本当に食べるもので満ち溢れるけれども、その後の7年は飢饉に本当に食べ物が全てなくなってしまうと言いました。 그렇기 때문에 7년의 풍년 동안에는 앞으로 닥칠 7년의 그 흉년을 대비해야 됩니다. 이렇게 조언을 하죠. ですからこれからの7年間の豊作の期間はその次の7年の飢饉のために備えなければなりませんと言いました。 너무 지혜로운 조언 때문에 그 요셉을 총리로 세우게 됩니다. その非常に知恵ある助言によってヨセフは総理に任命されます。 이집트의 왕 다음의 자리예요. エジプトの王の次の座ですね。 노예였던 요셉, 奴隷だったヨセフ、 감옥에 있던 죄수였던 요셉. 牢獄に入れられ囚人であったヨセフ、 이 요셉이 이집트의 총리가 된 거예요. このヨセフがですね、エジプトの総理になったわけです。 이런 인생의 대반전을 누가 예측을 했겠습니까? このような人生の大逆転を一体誰が予想し得たでしょうか。 누구도 상상할 수 없는 인생의 반전이죠. 誰も想像できない本当に人生のどんでん返しですね。 사람의 계획으로는 될 수 없는 일이죠. 人の計画では到底行うことができないものです。 누가 이 계획을 세웠습니까? 誰がこの計画を立てたでしょうか。 하나님이 세우셨죠. 神様が立てましたね。 근데 누구를 위한 계획입니까? ではこれは誰のための計画でしょうか。 물론 요셉을 위한 계획도 되지만 もちろんヨセフのための計画ではあるんですが、 이스라엘 민족에 대한 하나님의 계획이 있기 때문에 요셉을 이집트로 노예로 팔려서 종으로 살게 하고 죄수로 살게 하다가 이집트의 총리로 세운 거죠. これはヨセフのための計画でもありましたが、イスラエルの人々のイスラエルの民のための計画として、ヨセフを奴隷として売り牢屋に入れ、そして総理にさせたのです。 왜 그렇게까지 해야 됩니까? なぜそこまでしなければならなかったのか。 하나님께서 이스라엘 백성들을 향한 약속이 있었잖아요. 神様がイスラエルのためにされた約束がありました。 세 가지 약속 뭡니까? 3つの約束ですね。 기억하십니까? 覚えてらっしゃいます 세 か。 가지 약속. 3つの約束。 첫 번째 땅에 대한 약속. 1つ目が土地に対する約束。 너희들에게 약속했던 가나안을 주겠다는 약속이었죠. あなた方に約束の地カナンを与えるという約束をされました。 그다음에 자손을 주겠다. 많은. そして多くの子孫を与える。 세 번째 뭡니까? 너를 통해서 너도 축복하지만 너를 통해서 모든 민족을 내가 축복하겠다는 약속. 세 가지 약속이 있었죠. そして3つ目はあなた方を祝福し、あなた方を通して全地の民を祝福するというものでした。 그 약속을 위해서 요셉을 이집트까지 끌어와서 노예로 살다가 총리까지 세운 거죠. その約束のためにヨセフをわざわざエジプトに連れてきて奴隷として生活させた後、総理として立てたのです。 자, 요셉이 총리가 되고 난 다음에 어떤 일이 벌어집니까? それではヨセフが総理になった後にどのようなことがあったでしょうか。 간단히 말씀드리면 정말 요셉이 이야기한 것처럼 7년의 풍년이 있었고 7년의 기근이 되면서 먹을 게 없는 거예요. 実際にヨセフが言った通りに7年間非常に豊作でしたが、その次の7年は食べるものがなくなってしまうのです。 이집트뿐만 아니라 이집트 근방의 가나안 땅까지 모두가 먹을 게 없는 거예요. 돈이 있어도 먹을 수가 없어요. それはエジプトの地だけでなくエジプトの周辺の国々カナンまでも本当に食べるものがなくなり、お金があっても食べるものがないという状況でした。 그래서 야곱, 요셉의 아버지죠. 야곱이 가족들이 먹을 게 없으니까 이집트에 가게 되면 이집트에 보면 곡식 창고가 있는데 먹을 게 있다고 한다. 그래서 아들 10명을 보내요. 식량을 좀 구하러. そしてその当時同じように飢饉で植えかけていたヤコブ、ヨセフの父ですね。ヤコブがエジプトの食料庫には食べ物がある、それを売ってくれるらしいと言って10人の兄弟たちを送り出しました。
그래서 10명의 형들이 이집트까지 와서 그 요셉 앞에 서게 됩니다. そしてそのヤコブの息子の10人の兄弟たちはエジプトに食料を買いに行ってエジプトの総理であるヨセフと出会うことになります。 총리가 된 요셉은 그 형들을 보자마자 금방 알아볼 수 있었어요. 아, 우리 형들이구나. 総理になったヨセフは長い時間が経っても自分の10人の兄たちを見てあ、お兄さんたちだとすぐに分かりました。 근데 10명의 형들은 총리가 요셉인지 전혀 알 수가 없었어요. しかしながらその10人の兄弟たちは、その総理がまさかヨセフであるとは夢にも思わず全く分かること、見ることができませんでした。 그 당시에는 왕을 직접 보지도 못했지만 왕 바로 밑에 있는 권력자인 총리조차도 똑바로 눈을 뜨고 얼굴을 볼 수가 없어요. その当時はですね、もちろん王に謁見するというのも非常に難しいことだったんですが、王の一つ下の総理ですらも、まじまじと顔を見合わせて会うということは難しかったんです。 눈을 땅으로 하고 총리 앞에서 큰 절을 올리게 됩니다. 目を地に伏せて、総理の前で、非常に仰々しく礼をしなければなりませんでした。 여러분 기억하시죠? 요셉의 꿈이 이루어지는 순간이죠. 皆さん、覚えていらっしゃいますか？これがヨセフの見た夢が成就した瞬間でした。 어떤 꿈입니까? どんな夢でしょうか？ 형들이 묶은 곡식단이 요셉을 향해서 절을 하는 꿈을 꿨잖아요. 兄たちが結んだ穀物の束が自分の結んだ穀物の束に向かって礼をするという夢でした。 그 꿈대로 형들이 요셉 앞에 무릎을 꿇고 엎드려 절을 하는 거예요. その夢の通りに兄たちがひざまずいて自分に向かってお辞儀をしたんです。 제일 밑에 있는 동생 베냐민은 나이가 어렸기 때문에 그 자리에 없었어요. 一番年下の弟末っ子のベニヤミンはまだ幼かったためその場にはいませんでした。 그래서 그 형들에게 형들은 모르죠. 요셉인지 모르죠. 가서 동생까지 데리고 와야지 내가 식량을 주겠다고 이야기를 하죠. それでですね、その兄たちはヨセフだとわからないんですけれども、ヨセフはその弟、もう一人の弟を連れてきたら食料を与えようと言います。 동생까지 다시 왔어요. 11명이 왔어요. それでどうにかベニヤミンを連れてきて11人兄弟がその場に揃いました。 그래서 가나안에서 어떻게 살았는지 쭉 물어봅니다. そしてカナンの地でどのように暮らしているのかを細かく聞きます。 아버지 야곱은 건강하시냐고 물어봅니다. 父ヤコブは健康なのか元気なのかと聞きます。 친척들도 다 물어봤겠죠. 親戚たちのことも当然聞いたでしょう。 그 물어보는 순간에 요셉이 더 이상 자기 자신 요셉이라는 것을 숨길 수 없어서 마음을 주체할 수 없어서 대성통곡을 하게 됩니다. それでヨセフはその話を聞きながら自分がヨセフであるということを隠しきることができずも心が抑えられず大声を上げて泣き始めます。 얼마나 그 형들 앞에서 대성통곡을 했는지 그 울음소리가 저 궁전까지 다 울려 퍼졌다고 그랬습니다. その本当にどれだけ大きい声で泣いたのか、その泣き声が、王宮の中でエジプト人たちにも聞こえたと書いてあります。 여러분 생각해 보세요. 어린 나이에 皆さんも想像してみてください。幼い時にですね、 아주 어린 나이에 형들의 미움을 타서 이집트까지 노예로 팔려왔다가 또 감옥에 들어가서 누명을 쓰고 죄수로 살다가 이집트 총리가 됐습니다. 그리고 몇십 년 만에 형들을 만났습니다. 그 마음속에 얼마나 많은 감정들이 눌러놨던 감정들이 있었겠습니까? 本当にその幼い時のヨセフが兄たちによって商人に売られ奴隷として働き、そして濡れ衣を着せられて投獄され、そこからさらには総理になって何十年経って兄たちと出会うというその状況でどれだけさまざまな感情が心の中にあふれ出したでしょうか。 요셉이 형들을 보면서 얼마나 많은 복잡한 마음이 그 마음 가운데 있었겠어요. ヨセフが兄たちを見ながら本当にどれだけ複雑な感情が彼の心の中でうごめいていたでしょうか。 형들을 보고 동생을 만나고 아버지의 이야기를 듣는 순간에 억눌렀던 그 감정이 북받쳐서 눈물로 대성통곡을 한 거죠. 兄たちに会って、そして弟に会って、そして父の話を聞き、そんな中でさまざまな感情があふれ出して大声を上げて泣いたのです。 요셉은 정말 펑펑 울었어요. 本当にヨセフはもう激しく泣きました。 그 눈물 속에 요셉의 모든 세월에 대한 아픔과 또 가족에 대한 그리움이 담겨 있는 거죠. 本当にその中で、その涙の中には彼の何十年の痛みや苦しみと家族に対する思いがあったのです。 그렇지만 형들은
그럴 수가 없었어요. 왜냐하면 지은 죄가 있기 때문에 요셉에게 지은 죄가 있기 때문에 두려웠습니다. しかしながら兄たちとしてはヨセフに対して犯した罪があるため素直にそれを喜ぶよりは恐れがありました。 그래서 형들에게 요셉이 먼저 다가갑니다. ですから、ヨセフの方から兄たちに言います。 그래서 오늘 본문을 이야기하는 거예요. それで今日の本文を見たのです。 창세기 45장 3절에서 8절 제가 간단하게 몇 구절만 읽어볼게요. 45章の3節から8節までを少し抜粋しながら話したいと思います。 형님 제가 요셉입니다. お兄さん、私がヨセフです。 아버지가 정말 아직도 살아계십니까? お父さんはお元気ですか？ 형님들이 저를 이곳에 팔았다고 해서 근심하거나 자책하지 마십시오. お兄さんたちが私をここに売ったからといってそれを自分で責めたり恐れたりしないでください。 이 모든 일은 하나님께서 생명을 구하시려고 저를 형님들보다 먼저 여기 이집트로 보내신 것이기 때문입니다. このことは神様が私たちを救うために私を先にエジプトに使わされたのです。 저를 이곳 이집트로 보내신 분은 형님들이 아니라 형님들이 팔아서 내가 온 게 아니라 하나님께서 보내셨기 때문에 제가 여기 있습니다. 이렇게 대답을 한 거죠. ですから私をここに使わしたのはあなた方ではなく神なのですというふうに言います。 여러분 요셉의 고백이 정말 놀랍지 않으세요? 本当にヨセフのこの言葉は驚くべきことですね。 인생에 대한 자기 해석에 대해 있어요. 人生に対して自身の人生に対して本当によく振り返って考えています。 형들이 나를 팔았기 때문에 내 형들을 만나면 내가 반드시 형들을 죽일 거야. 이런 복수심이나 증오심이 아니라 하나님께서 나를 왜 이런 고통을 당하게 하시고 여기까지 보내게 되셨는지가 하나님 안에서 자기 인생에 대한 해석이 다 끝나버린 거예요. 本当に自分を撃った兄たちを恨んで兄たちに会ったら殺そうとかそういう復讐心ではなく、なぜ神様は自分をここまでしてこんな地に送られてここまで苦しめられたのかということを自分の中で神様の中で神様を軸にしてしっかりと考えて結論が出ていたんです。 그러기에 앞서서 이 요셉이 얼마나 하나님 앞에 울부짖으면서 밤낮으로 기도하고 말씀 안에서 생각해보고 생각해봤겠습니까? しかしながらその結論に至るまでどれだけの多くの夜をヨセフは涙を流しながら神様に祈り神様に答えを求めて神様の御言葉を聞き続けたでしょうか。 요셉이 밤마다 소년 요셉이 밤마다 하나님께 기도하면서 가족을 그리워하면서 기도했을 겁니다. 少年ヨセフは本当に毎夜神様に向かって家族を懐かしみながら泣きながら祈ったでしょう。 그 끈질긴 기도 속에서 내가 여기 왜 있는지가 해석된 거죠. その祈りの中で私がなぜここにいるのかという答えが与えられたのです。 여러분에게도 제가 도전을 합니다. 여러분도 이해할 수 없는 환경이 있다면 하나님께 기도해 보세요. 기도 속에서 내가 왜 이런 일을 당해야 되지? 내가 왜 이곳에 있지라고 하나님께 물어보세요. 그러면 여러분들이 왜 여기에 있는지, 왜 이 일을 해야 되는지가 해석될 것입니다. 皆さんもどうか自分が苦しみの中大変な状況の中にいるときなぜ私がこんなことになっているのかこんなところにいるのかと思うときそれを神様に祈って聞いてみてください。 요셉은 그런 끈질긴 기도 속에서 답을 얻었어요. ヨセフはそのような祈りの中でこそ答えを得ました。 이집트의 노예로 팔린 것은 형님들이 팔아서 온 게 아니라 하나님께서 보내신 거예요. エジプトに奴隷として売られてきたのは兄たちが売ったからではなく神様がエジプトに連れてこさせたのです。 이스라엘 백성들을 구원시키기 위해서 나를 여기 이곳 이집트까지 보내신 거예요. イスラエルの民を救うために彼をエジプトに送ったんです。 요셉은 정말 선으로 악을 이긴 승리자였습니다. ヨセフは本当に善によって悪に打ち勝った人でした。 그리고 진정한 용서가 무엇인지를 보여준 거죠. そして本当の許しとは何かというものを見せてくれます。 이 말을 하자마자 요셉은 동생 베냐민의 목을 끌어안고 펑펑 울고 베냐민은 형의 목을 끌어안고 안으면서 펑펑 울었습니다. この言葉を話した後に、ヨセフはベニヤミンの首を抱きそしてベニヤミンはまたヨセフを抱きしめて共に泣きます。 그리고 나를 팔아버린 10명의 형들한테 먼저 다가가서 형님들의 입을 맞추면서 인사하면서 괜찮아요. 형님들이 잘못한 게 아니에요. 하면서 끌어안으면서 같이 웁니다. そして自分を撃った10人の兄たちに向かってもヨセフの方から近づいていって口づけをし抱きしめてあなたたちのせいじゃないんだと許します。 요셉이 어떻게 이렇게 할 수 있었을까요? ヨセフがどうしてこんな風にすることができたでしょうか。 요셉이 자기 억울함을 보기보다는 하나님의 선하신 계획을 신뢰했기 때문이죠.
なぜならヨセフが自分の苦しみや自分の置かれた状況を見るのではなく、素晴らしい神様の計画を見上げていたからです。 하나님은 선하시다. 하나님은 신실하시다. 라고 생각했기 때문입니다. 神様は清い方であり、素晴らしい方であり、本当に真実な方であると見上げたのです。 내가 비록 노예로 팔리고 죄수의 몸으로 죄수의 몸으로 감옥에 갇혔지만 그럼에도 불구하고 하나님은 완벽하시고 하나님은 절대 틀리지 않다. 하나님은 항상 옳다라는 믿음이 있었기 때문이죠. 自分が奴隷として売られ、さらには濡れ衣で牢獄に入れられたとしても、神様は素晴らしい方で間違いのない本当に素晴らしいお方であるということを信じ続けたのです。 이 모든 과정이 바로 하나님의 백성들을 살리기 위한 하나님의 계획임을 요셉은 알았기 때문이죠. なぜならこのすべての過程がイスラエルの民を救うための神様の素晴らしい計画の一部であるということを信じて知ったからです。 그러고 난 다음에 다시 형들이 고향으로 들어가서 모든 친척 아버지까지 다 데리고 70명의 가족들이 이 이집트로 오게 됩니다. この後に兄たちが故郷に再び帰っていって、父や親戚たちすべて合わせて70人がエジプトに来ます。 70명의 가족들이 이제 다음의 이야기지만 430년이 흐르고 난 다음에는 200만 명이 돼요. この時来たヤコブの家の者たち70人が次回の話になるんですけれども、430年後には200万人まで増えました。 70명이 200만 명이 됐어요. 70人が200万人になったんです。 뭐예요? 하늘의 별처럼 바닷가의 모래처럼 자손들을 번성하게 시켜주셨죠. 하나님이. 神様がおっしゃられた通りに、空の星のように海の砂のように子孫を増やされたんです。 진짜 이제 가나안 땅을 주기 위해서 준비하고 계시는 거예요. 하나님이. 本当に神様はカナンの土地を与えるために準備されたんです。 여러분, 요셉은 여기서 110살이 돼서 죽습니다. ヨセフはこの後110歳になって天に召されます。 그렇지만 하나님은 이 요셉의 믿음과 이 모든 고통을 통해서 이스라엘 백성들에게 가나안 땅을 정말 주기 위해서 계획을 하십니다. 神様は本当にこのヨセフを通して、ヨセフのこの苦しみと信仰を通してカナンの地を与えるように準備されます。 시간이 많이 지났기 때문에 정리를 하겠습니다. 時間がだいぶ経ってしまったため結論に入りたいと思います。 우리는 요셉을 통해서 우리는 예수 그리스도를 바라봐야 합니다. 私たちはこのヨセフの姿を通してイエス・キリストを見上げなければなりません。 예수님도 요셉처럼 은 30세겔에 팔렸습니다. 은 30에 팔렸습니다. イエス様もヨセフのように銀貨30枚で売られました。 그리고 묶여서 죄인처럼 팔렸죠. 죄인처럼 넘겨졌죠. そして縄で縛られ罪人として扱われ渡されました。 악한 사람들에게 넘겨졌을 뿐만 아니라 십자가에 매달려 죽으셨습니다. その人々の手に渡っただけでなく、裁判によって十字架にかけられてしまいました。 십자가 위에서 예수님께서 무슨 일을 하셨나요? 十字架以外でイエス様は何をされたでしょうか。 십자가 위에서 무슨 十 일을 字架の 하셨나요? 上でイエス様は何をされたでしょうか。 예수님께서 이런 이야기합니다. 예수님을 옆에 있는 모든 유대인들과 군병들이 예수님의 뺨을 때리고 침을 뱉고 못을 박아서 십자가에 매달렸습니다. 그러고 난 다음에 예수님께서 그들 향해서 뭐라고 했습니까? その十字架につける人々はイエス様に向かって椿をかけ、罵詈雑言をかけて、本当にひどい目に遭わせて釘を打って十字架をかけました。その時イエス様はその人々に何と言ったでしょうか。 아버지, 저 사람들을 용서해 주세요. 저 사람들은 자기들이 지금 하는 일이 무엇인지도 모르고 합니다. 이렇게 기도를 드리죠. その人たちを見ながらイエス様は、父よ彼らを許してください、彼らは自分が何をしているのか分かっていないのですと言いました。 하나님이신 예수님이 인간들에게 모욕을 당하고 핍박을 당하고 못질을 당하면서 그 참혹한 십자가의 그 현장 속에서 예수님께서 하신 일은 하나님을 매질하고 욕했던 인간들을 향한 용서였어요. その神であるイエス様が人の手によって傷つけられ、罵られ、十字架にかけられて、その十字架の上で本当にむごい状況にあっても、その口にしたのは神を罵る人々への許しでした。 하나님, 저들을 용서해 주세요. 神よ彼らを許してください。 저들이 하는 일을 모릅니다. 이렇게 기도를 드린 거죠. 하나님 앞에. 彼らは自分が何をしているのか知らないのですと神様に切に祈ります。 예수님께서
살아계실 때 이렇게 이야기했어요. 너희 원수를 사랑하고 너희를 핍박하는 사람을 위해서 기도하라. 예수님께 그렇게 말씀하셨거든요. イエス様は生きておられる時に、あなたの敵を愛しなさい、あなたを迫害する人のために祈りなさいと言われました。 그 말씀을 본인이 십자가에 매달려 죽으실 때 실천하신 거예요. 나를 핍박한, 나를 십자가에 못 박여 죽이는 저들을 용서해 주십시오. 그리고 저들을 하나님 받아주십시오. 용서를 베푸신 거죠. 기도를 드리는 거예요. そしてその御言葉をイエス様は自分が十字架の上で死にゆく時に自ら実践されました。神を彼らを許してください。彼らが自分がしていることを許してくださいと。 이게 완전한 용서라는 거예요. これこそが完全な許しです。 나를 핍박하는 사람을 용서할 뿐만 아니라 나를 핍박한 사람들을 위해서 기도하는 것까지 하는 것. 이게 용서인 거예요. 自分を迫害する人、自分を苦しめる人を許すにとどまらず彼らのために祈るのがこれこそが完全な許しです。 그래서 창세기는 죄로 인해서 시작된 창세기가 마지막에는 용서로 끝나요. ですからですね、なんと創世記で罪から始まった創世記が許しによって終わります。 아담의 죄로 파괴되어 버렸던 그런 사랑의 관계가 마지막에는 축복과 용서로 끝나요. アダムによって壊されてしまったその罪によって壊されてしまった愛の関係がヨセフの許しによって祝福されます。 완전한 용서. 完全な許し。 이게 창세기의 마지막 메시지예요. これが創世記の最後のメッセージです。 요셉이 우리에게 주는 도전이 무엇입니까? ヨセフが私たちに与えるチャレンジは何でしょうか。 우리가 살면서 겪는 어려움에 대해서 어떻게 생각하고 받아들여야 할까요? 私たちが生きていく中で受ける苦しみや大変な中でどのようにそれを考えて受け入れるべきでしょうか。 자신에게 잘못한 사람을 용서하기가 어렵고 고통스러운 이유에 대해서 나눠봅시다. 自分を苦しめた人を許すのが難しく、それが苦しい理由を話してみてください。